আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, আছো নি বালা? আছি বালা। খাইছো অইছো নি? আইজ দেখি গলা অত আস্তে আস্তে মাতো। দূর বেটা, আমার ভাত খানি জানে কয় না। ভাত খানি জানে কয় না? কেনে বা? ওটা তো ভুক লাগে না, খাইতে পারি না, গ্যাস্ট্রিক অই যায়। হি? গ্যাস্ট্রিক অই যায়, খাইতে পারি না। খাইতে পারো না? না। তুমার গ্যাস্ট্রিক নি বা? গ্যাস্ট্রিক। অউ বয়সো তুমার গ্যাস্ট্রিক অই গেছে নি? দূর বেটা, আমার বয়স কম অইছে নি, গ্যাস্ট্রিক অইতো না? ওই অখানো ঠিক, তুমার বয়স অই গেছে বাক্কা, হি? গ্যাস্ট্রিক অই গেছে, বুঝছো নি? এখন গ্যাস্ট্রিকর ঔষধ উষধ খাইছো নি তে? খাইছি, তা কামায় না। কামায় না নি? ইস, এবো তো পেটো উটোও ভুক লাগে না, না নি? ও বেটা, দিন দিন রাগ অই যায়, আগে যে মোটা আছলাম। আগে মোটা আছলায়? শরীর দুর্বল, খাইতে পারি না। খাইতে পারো না? না। ও, না রে বা, না খাইলে তো সমস্যা, না নি? তে বেটা, একটা দিন মাথায় বাল্লায়। না খাইলে? না খাইলে। ও, ইখান ঠিক আছে। না খাইলে মাথায় বাল্লাইবো তো। এরপরেও রে বা খাইও, গ্যাস্ট্রিকর ঔষধ খাইয়া ভাত খাইতা পারবায়। এখন ভাত খাইছো নি তে বা? ও, থুড়া খাইছি, বেশ নায়। বেশ নায়? অতটা খাইছি। হি? অতটা। অতটা বেশ নায় নি বা? দেখি দেখাও চাই। অতটা বেশ। ও। কিতা দি খাইলায় তে? খানি বালা নায়, গরুর মাংস আর ডাইল। মা, গরুর মাংস খানি বালা নায় নি বা? না, কুটুম আইছলা, কুটুমরে দিছি, খাই না। গরুর মাংস খাইন না নি? না। কেনে? তারার বুঝি গ্যাস্ট্রিক অই যায়। গ্যাস্ট্রিক অই যায়? হ্যাঁ? আমার লাখান তারার গ্যাস্ট্রিক অই যায়। গ্যাস্ট্রিক অই যায় নি? এরে বা, গরুর মাংস দি ভাত খাইছো, কও খানি বালা নায়, ইতা গরুর মাংস তুমার গেছে খানি বালা নায় নি? দূর বেটা, ইতা ঢং করছি। ঢং করছো নি? মা, তুমি অলা ঢং চিনো নি বা? কিছুটা না খাইলে বালা লাগে না। বালা লাগে না? না। ইখান ঠিক। তেউ ঢং কররায় না নি আমার লগে তুমি? কাঁচা মরিচ দিয়া ডাইল দি খাই। কাঁচা মরিচ আর ডাইল? ও নাগা মরিচ দি সবতা দি খাই। নাগা মরিচ দি কতটা খাই, নাগা মরিচ দি। খাও। আমার ঝাল লাগে না। ঝাল লাগে না? একবারে ঝাল লাগে না, আমি লাম্বা।